아주머니, 제가 이 방 무료로 쓰게 해주시면 한 달에 50만 원씩 드릴게요. 뭐라고? 대신 조건이 하나 있어요. 제가 밤에 좀 늦게 들어와도 새벽에 이상한 소리가 나도 절대 물어보시면 안 돼요. 저는 귀를 의심했습니다. 28살짜리 청년이 61살 이혼녀의 집에 새 들어오겠다니. 그것도 방을 쓰면서 돈을 더 많이 준다고? 이거 사기 아냐? 하지만 저에겐 선택지가 없었습니다. 이혼 위자료로 받은 이 집, 대출금 때문에 다음 달 이자도 못 낼 판국이었으니까요. 그렇게 우리 집에 들어온 그 청년 강민재. 처음엔 착한 백수인 줄 알았습니다. 그 다음엔 범죄자인 줄 알았습니다. 하지만 진실을 알고 난 뒤에는 그저 울 수밖에 없었습니다. 이야기 시작하기 전에 구독과 좋아요, 그리고 어디에서 보고 계신지 댓글로 남겨주시면 반갑게 인사드리겠습니다. 서울 마포구의 낡은 빌라 3층. 이혼하신 지 얼마나 되셨어요? 2년요. 61살 박미선은 부동산 중개인 앞에서 고개를 숙였습니다. 그럼 이 집이 위자료로 받으신 거예요? 네. 근데 대출이 아직 1억 2천 남았어요. 중개인이 혀를 찼습니다. 아이고, 이 집이 시세가 2억 5천인데 대출 빼면 별로 안 남네요. 근데 이자는 어떻게 내세요? 지금은 국민연금이랑 파트타임으로 마트에서 일하고 있어요. 한 달에 얼마나 버세요? 150 정도요. 중개인이 계산기를 두드렸습니다. 대출 이자가 월 50만 원인데 관리비에 공과금까지 하면. 아주머니, 이거 빡빡한데요? 미선은 대답 대신 한숨만 내쉬었습니다. 35년을 결혼 생활했습니다. 남편 박진수는 작은 건설회사 사장이었습니다. 처음엔 착했습니다. 하지만 사업이 잘 되면서 변했습니다. 술을 마시고 들어와 소리를 지르고 물건을 던지고 급기야 미선을 때리기 시작했습니다. 당신이 뭔데 나한테 잔소리야. 여보, 술 좀 그만 마셔요. 건강히. 닥쳐. 따기가 날아왔습니다. 미선은 맞으면서도 참았습니다. 아이들 때문에. 하지만 아이들이 다 장성하고 집을 떠나자 남편은 더욱 폭력적으로 변했습니다. 그리고 2년 전 미선은 남편이 20대 여자와 바람 피우는 현장을 목격했습니다. 여보, 이게 무슨... 보면 몰라. 나 이제 당신이랑 안 살 거야. 뭐? 이혼하자. 당신 같은 늙은이랑 있으니까 내 인생이 재미없어. 그렇게 이혼했습니다. 위자료로 받은 건 이 낡은 빌라 한 채. 자식들은 아빠 편을 들었습니다. 엄마가 아빠 잘못 만났으니까 이혼당한 거잖아요. 엄마도 좀 참지 그랬어요. 미선은 홀로 남았습니다. 61살. 젊은 시절은 다 남편 뒷바라지하느라 보냈고 이제 남은 건 늙은 몸뚱이와 트라우마뿐이었습니다. 아주머니, 그럼 빈방세를 놓으시는 건 어때요? 중개인이 제안했습니다. 이 집이 방이 2개잖아요. 한 방 세 놓으면 한 달에 4,050은 받을 수 있어요. 근데 누가 이런 낡은 집에. 요새 청년들 월세 감당 못해서 난리예요. 비싸면 어디든 들어와요. 미선은 망설였습니다. 집에 남자가 들어오면 무섭지 않을까? 하지만 선택의 여지가 없었습니다. 알겠어요. 공고 좀 내주세요. 일주일 후 미선은 빈 방을 청소하고 있었습니다. 이곳은 원래 아들 방이었습니다. 하지만 아들은 이혼 후 단 한 번도 찾아오지 않았습니다. 그래, 새로운 시작이야. 미선은 스스로를 다독이며 걸레질을 했습니다. 그때 초인종이 울렸습니다. 똑똑똑. 누구세요? 아, 저 방 보러 온 사람인데요. 문을 열자 26쯤 되어 보이는 청년이 서 있었습니다.
후드티에 청바지, 그리고 배낭 하나. 안녕하세요. 저 강민재라고 해요. 청년은 밝게 웃으며 인사했습니다. 미선은 본능적으로 한 걸음 물러섰습니다. 젊은 남자. 아, 들어오세요. 미선은 떨리는 목소리로 청년을 안내했습니다. 방은 이쪽이에요. 작지만 햇빛은 잘 들어요. 민재는 방을 둘러보았습니다. 괜찮은데요? 보증금이랑 월세는 어떻게 되세요? 보증금 500에 월 50이에요. 그게. 민재가 난감한 표정을 지었습니다. 저 지금 백수거든요. 보증금 500은 좀 부담스러워서. 그럼 다른 데 알아보세요. 미선이 단호하게 말했습니다. 역시 젊은 애들은 돈이 없어. 아, 잠깐만요. 민재가 급히 미선을 불러 세웠습니다. 아주머니, 제가 제안 하나 할게요. 뭔데요? 제가 이 방 무료로 쓰게 해주시면 한 달에 50만 원씩 드릴게요. 네. 미선은 귀를 의심했습니다. 무료로 쓰면서 돈을 준다고요? 네. 대신 조건이 있어요. 민재가 진지한 표정을 지었습니다. 제가 밤에 늦게 들어올 수도 있고 새벽에 서재. 아니, 제 방에서 좀소리가 날 수도 있는데 절대 물어보시면 안 돼요. 무슨 소리요? 타자 치는 소리요. 적을 쓰는 사람이거든요. 글쟁이요? 네, 뭐 비슷한 거예요. 민재가 애매하게 웃었습니다. 미선은 의심스러웠습니다. 이게 무슨 소리야? 무료로 쓰면서 돈을 준다니. 혹시 무슨 이상한 일 하시는 거 아니죠? 아니에요. 그냥 글 쓰는 일이에요. 근데 밤에 집중이 잘 돼서 새벽에 주로 작업해요. 민재는 진지하게 말했습니다. 아주머니, 저 정말 착해요. 술도 안 마시고 담배도 안 피워요. 그냥 조용히 제 일만 할게요. 미선은 망설였습니다. 하지만 월 50만 원은 큰 돈이었습니다. 정말 이상한 일 안 하시는 거죠? 네, 약속드려요. 그럼 일단 한 달만 해볼게요. 감사합니다, 아주머니. 민재는 환하게 웃었습니다. 그날부터 강민재는 미선의 집에 들어왔습니다. 민재가 들어온 첫날 밤, 미선은 안방 침대에 누워 천장을 바라봤습니다. 내가 제대로 한 건가? 집에 젊은 남자가 있다는 사실이 불안했습니다. 똑똑. 아주머니, 주무세요? 민재의 목소리에 미선은 화들짝 놀랐습니다. 왜요? 아, 화장실 좀 써도 될까요? 아, 네네. 쓰세요. 미선은 안도의 한숨을 쉬었습니다. 괜히 긴장했네. 민재는 화장실을 쓰고 자기 방으로 들어갔습니다. 그리고 문을 닫았습니다. 미선은 다시 누부려다가 민재 방에서 이상한 소리가 들리는 것을 느꼈습니다. 타닥, 타닥, 타닥. 키보드 소리네. 민재가 말한 대로 글을 쓰고 있는 모양이었습니다. 뭘 쓰는 거지? 미선은 호기심이 생겼지만 참았습니다. 물어보지 말라고 했으니까. 다음 날 아침, 미선은 7시에 일어나 아침을 준비했습니다. 민재는 여전히 방에서 나오지 않았습니다. 자는 건가? 미선은 아침을 먹고 마트 파트타임 일을 하러 나갔습니다. 오후 5시쯤 집에 돌아왔을 때 민재는 여전히 방 안에 있었습니다. 하루 종일 안 나와? 미선은 저녁을 준비하면서도 계속 민재 방을 신경 쓰게 됐습니다. 그때 방문이 열렸습니다. 아주머니, 혹시 라면 하나만 끓여 먹어도 될까요? 민재가 부스스한 머리로 나왔습니다. 아, 네. 부엌 써도 돼요. 감사합니다. 민재는 라면을 끓이기 시작했습니다. 미선은 슬쩍 민재를 쳐다봤습니다. 이 나이에 라면만 먹고 살면 안 되는데. 저기, 미선이 조심스럽게 말을 꺼냈습니다. 제가 저녁 만들고 있는데 같이 드실래요? 네, 괜찮아요?
어차피 혼자 먹기도 뭐하고 같이 먹어요. 민재의 얼굴이 환해졌습니다. 감사합니다. 그날 저녁 두 사람은 식탁에서 마주 앉았습니다. 미선이 차려놓은 된장찌개와 반찬들. 우와, 진짜 맛있겠다. 민재가 숟가락을 들었습니다. 먹어봐요. 입에 맞을지 모르겠네. 민재는 찌개를 한 숟가락 떠먹더니 눈이 커졌습니다. 대박. 진짜 맛있어요. 그래요? 네. 저 요새 편의점 도시락만 먹었거든요. 이렇게 따뜻한 밥 먹는 게 얼마만인지. 민재는 정말 맛있게 밥을 먹었습니다. 미선은 그 모습을 보며 왠지 모를 뿌듯함을 느꼈습니다. 이에 집에서 밥을 못 먹나 보네. 민재 씨는 부모님이 안 계세요? 네. 어릴 때 돌아가셨어요. 아이고, 그래서 혼자 사는구나. 네. 그래서 아주머니 같은 분이 해주시는 밥이 더 감동이에요. 민재가 환하게 웃었습니다. 미선은 그 미소를 보며 마음이 조금 녹는 것을 느꼈습니다. 이 애는 나쁜 애는 아닌 것 같은데. 식사가 끝나고 민재는 설거지를 하겠다고 나섰습니다. 아니에요, 제가 할게요. 아니에요, 제가 할게요. 밥도 얻어먹었는데. 민재는 능숙하게 설거지를 시작했습니다. 미선은 그 모습을 보며 속으로 생각했습니다. 착하긴 한데 대체 뭐 하는 애지? 그날 밤 11시 미선은 TV를 보다가 잠이 들었습니다. 그런데 새벽 2시쯤 타닥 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 터터터터터 키보드 소리가 미선을 깨웠습니다. 또 글을 쓰는구나. 미선은 다시 잠들려 했지만 이상하게 잠이 오지 않았습니다. 타닥 타닥 멈춤. 한참 후 다시 타닥타닥. 대체 뭘 쓰는 거야? 미선은 호기심이 생겼습니다. 조용히 침대에서 일어나 방문을 열었습니다. 복도는 어두웠지만 민재방 문틈으로 희미한 불빛이 새어나왔습니다. 미선은 문 앞까지 다가갔습니다. 그리고 귀를 기울였습니다. 타닥타닥, 클릭, 휙휙, 타닥타닥. 키보드 소리와 함께 마우스 클릭 소리도 들렸습니다. 뭘 보면서 쓰는 건가? 미선은 문틈으로 안을 살짝 들여다보려 했습니다. 하지만 각도가 안 맞아서 모니터는 보이지 않았습니다. 그때였습니다. 아주머니? 민재의 목소리에 미선은 깜짝 놀라 뒷걸음질 쳤습니다. 방문이 열리고 민재가 나왔습니다. 아, 저 화장실 가려고. 아, 그러세요. 제가 소리가 너무 컸나요? 아니에요, 괜찮아요. 미선은 서둘러 화장실로 들어갔습니다. 변기에 앉아 가슴을 쓸어내렸습니다. 들킨 줄 알았네. 미선은 물을 내리고 나왔습니다. 민재는 이미 방으로 들어가고 없었습니다. 다음 날, 미선은 마트에서 일하면서도 계속 민재가 신경 쓰였습니다. 대체 뭘 쓰는 거지? 소설? 기사? 퇴근 후 집에 돌아왔을 때 민재는 또 방 안에 있었습니다. 미선은 저녁을 준비하면서 문득 민재 방을 들여다보고 싶은 충동을 느꼈습니다. 안 돼, 남의 방을 함부로. 하지만 호기심은 점점 커졌습니다. 그날 저녁 다시 함께 식사를 했습니다. 민재 씨, 글 쓰는 일 하신다고 했죠? 네. 무슨 글을 쓰세요? 민재가 잠시 멈칫했습니다. 그냥 이것저것이요. 소설이에요? 아니면 기사? 비슷한 거예요. 민재는 애매하게 대답했습니다. 미선은 더 이상 묻지 못했습니다. 뭔가 숨기는 게 있네. 그날 밤도 어김없이 키보드 소리가 들렸습니다. 타닥타닥타닥. 그리고 이번에는 다른 소리도 들렸습니다. 네, 맞습니다. 증거 확보했습니다. 민재의 목소리였습니다. 전화 통화를 하고 있는 것 같았습니다. 다음 주까지 마무리하겠습니다.
미선의 등골이 서늘해졌습니다. 증거, 뭐의 증거? 미선은 불안해지기 시작했습니다. 며칠이 지났습니다. 미선은 점점 더 민재가 수상하다고 느끼기 시작했습니다. 밤늦게 들어오고 새벽에 이상한 소리 내고 전화 통화 내용도 수상하고 이에 혹시 범죄자는 아닐까? 어느 날 오후 미선은 마트 일을 일찍 마치고 집에 돌아왔습니다. 민재는 외출한 모양이었습니다. 지금이 기회인데 미선은 망설이다가 민재 방문을 조심스럽게 열었습니다. 방 안은 의외로 깔끔했습니다. 책상 위에는 노트북이 놓여 있었고 벽에는 이상한 포스트잇들이 붙어 있었습니다. 2018년 5월 15일 마이너스 어사 계약. 2019년 3월 마이너스 횡령 추정 시작. 2021년 마이너스 증거 인멸 시도. 미선의 눈이 커졌습니다. 뭐야, 이거? 책상 서랍을 열어보니 각종 서류들이 가득했습니다. 대한건설 회계장부. 박진수 계좌 이체네요. 미선은 그 이름을 보고 심장이 멎는 듯 했습니다. 박진수, 자신의 전 남편 이름이었습니다. 왜 내 전 남편 이름이 여기 있어? 미선은 서류를 집어들고 읽기 시작했습니다. 박진수, 대한건설 대표이사. 2018년부터 회사 자금 횡령 추정. 총 횡령액 50억 원. 미선의 손이 떨렸습니다. 횡령? 우리 남편이? 바로 그때였습니다. 철컥. 현관문이 열리는 소리가 들렸습니다. 아주머니 계세요? 민재의 목소리였습니다. 미선은 황급히 서류를 서랍에 넣고 방을 나가려 했습니다. 하지만 민재가 복도에 나타났습니다. 아주머니? 민재가 미선을 발견하고 표정이 굳었습니다. 제 방에서 뭐 하세요? 아, 그게 청소하려고. 청소요? 민재가 방 안을 확인하더니 미선을 쏘아봤습니다. 아주머니, 제 서랍 여셨죠? 아, 아니. 아주머니. 민재의 목소리가 날카로워졌습니다. 계약 조건이 뭐였어요? 제 일에 대해 묻지 말라고 했잖아요. 하지만 당신, 우리 전 남편 이름이 왜 당신 서류에 있어요? 미선이 소리쳤습니다. 당신 대체 누구예요? 왜 우리 집에 온 거예요? 민재는 잠시 침묵했습니다. 그리고 깊은 한숨을 쉬었습니다. 알았어요. 말씀드릴게요. 민재가 미선을 거실로 안내했습니다. 앉으세요. 두 사람은 소파에 마주 앉았습니다. 저는 강민재입니다. 전직 검사였어요. 검사? 네. 서울중앙지검에서 일했어요. 경제범죄부에서요. 민재가 명함을 꺼내 보여주었습니다. 정말로 검사 명함이었습니다. 그런데 왜 검사를 그만두고 2년 전 제가 담당하던 사건이 있었어요. 대한건설 횡령 사건이요. 민재의 눈빛이 어두워졌습니다. 박진수 대표가 회사 자금 50억을 빼돌렸다는 제보가 들어왔어요. 저는 그 사건을 맡아 수사를 시작했죠. 그런데 증거가 다 모였어요. 검거만 하면 되는 단계였죠. 그런데 민재가 주먹을 꽉 쥐었습니다. 윗선에서 수사 중단 명령이 떨어졌어요. 박진수가 정치인들한테 로비를 한 거죠. 그럼 저는 항의했어요. 하지만 묵살당했죠. 그리고 저는 좌천됐어요. 민재가 쓴웃음을 지었습니다. 결국 그만뒀어요. 정의를 실현할 수 없는 검사는 의미가 없다고 생각했거든요. 미선은 말문이 막혔습니다. 그런데 왜 우리 집에 온 거예요? 박진수가 증거를 인멸했어요. 회사 서류를 다 없앴죠. 하지만 저는 알고 있었어요. 민재가 미선을 똑바로 바라봤습니다. 박진수가 가장 중요한 증거 하나를 아주머니 집에 숨겨뒀다는 거리요. 뭐라고요? 박진수의 비자금 계좌 통장이요.
그게 이 집 어딘가에 있어요. 미선는 머리가 복잡해졌습니다. 그런데 왜 나한테 말하지 않고 몰래 들어온 거예요? 말씀드렸으면 믿으셨을까요? 민재가 반문했습니다. 전 남편을 고발하는 일인데요. 미선은 대답할 수 없었습니다. 민재의 말이 맞았습니다. 아주머니, 죄송해요. 속인 거. 민재가 고개를 숙였습니다. 하지만 저는 정말 그 통장을 찾고 싶었어요. 박진수를 감옥에 보내고 싶었어요. 미선은 복잡한 심정이었습니다. 한편으로는 배신감이 들었지만 다른 한편으로는 이해가 됐습니다. 그 통장, 어디 있는지 알아요? 아직이요. 계속 찾고 있어요. 민재가 서류를 펼쳤습니다. 박진수가 이혼하기 직전에 이 집을 여러 번 방문한 기록이 있어요. 그때 숨긴 게 분명해요. 그럼 우리 집 어딘가에. 네, 있을 거예요. 미선은 생각에 잠겼습니다. 전 남편이 뭔가를 숨겼다고. 그때 문득 떠오르는 것이 있었습니다. 잠깐만요. 미선가 일어나 안방으로 갔습니다. 그리고 옷장 깊숙한 곳에서 낡은 상자 하나를 꺼냈습니다. 이거. 상자를 열자 오래된 사진들과 편지들이 나왔습니다. 그리고 그 사이에 작은 통장 하나가 끼어 있었습니다. 이게. 민재가 통장을 집어들었습니다. 이거예요. 바로 이거. 민재의 얼굴이 환해졌습니다. 아주머니, 이게 결정적 증거예요. 하지만 미선은 복잡한 표정이었습니다. 이걸로 우리 전 남편이 감옥에 가는 거예요? 네. 최소 10년은 선고받을 거예요. 미선은 통장을 내려다봤습니다. 35년을 함께 산 남자. 비록 이혼했지만 한때는 사랑했던 사람. 좋아요. 미선가 고개를 들었습니다. 그 사람 감옥에 보내세요. 네. 그 사람은 나한테 폭력을 휘둘렀어요. 나를 버렸어요. 그리고 다른 여자랑 행복하게 살고 있죠. 미선의 눈에서 눈물이 흘렀습니다. 그런 사람이 벌 받는 거 당연한 거 아니에요? 민재는 미선을 바라보다가 조심스럽게 손을 내밀었습니다. 아주머니, 고맙습니다. 미선은 민재의 손을 잡았습니다. 그 순간 미선은 이상한 감정을 느꼈습니다. 민재의 손은 따뜻했습니다. 전 남편의 손처럼 차갑지 않았습니다. 그날 이후 미선과 민재의 관계는 묘하게 변했습니다. 더 이상 집주인과 세입자가 아니었습니다. 같은 목표를 가진 동료가 된 것이었습니다. 아주머니, 이 서류 좀 보세요. 뭔데요? 박진수가 횡령한 돈으로 부동산을 샀어요. 근데 명의가 이상해요. 민재는 매일 저녁 미선과 함께 증거를 정리했습니다. 미선도 적극적으로 도왔습니다. 이 이름, 박진수 새 부인 이름 아니에요? 맞아요. 역시 아주머니. 두 사람은 밤늦게까지 함께 작업했습니다. 그리고 어느 순간부터 미선은 민재를 보며 이상한 감정을 느끼기 시작했습니다. 이해, 참 착하네. 민재는 미선을 존중했습니다. 큰 소리로 말하지 않고 함부로 대하지 않았습니다. 그리고 무엇보다 아주머니, 오늘 제가 저녁 만들게요. 네. 요리할 줄 알아요? 네, 좀 배웠어요. 민재가 만든 김치찌개는 의외로 맛있었습니다. 우와, 이거 진짜 맛있는데요? 그쵸? 저 혼자 살면서 배운 거예요. 엄마가 해준 것처럼 맛있네요. 미선의 말에 민재가 멈칫했습니다. 엄마요? 아, 미안해요. 제가 괜히. 아니에요. 민재가 웃었습니다. 오히려 기뻐요. 아주머니가 엄마 같다고 생각해 주시면. 미선의 가슴이 뭉클해졌습니다. 이해도. 외롭구나. 그날 밤 미선은 침대에 누워 천장을 바라봤습니다. 민재 생각이 자꾸 났습니다.
안 돼, 안 돼. 나 61살이고 저 애는 28이야. 하지만 마음은 통제할 수 없었습니다. 며칠 후 미선는 마트에서 퇴근하고 집에 돌아왔습니다. 그런데 현관 앞에 낯선 남자가 서 있었습니다. 누구세요? 아, 미선 씨죠? 저는 박준석이라고 해요. 진수 씨 아들이에요. 미선의 전 남편 아들. 미선의 양아들이었습니다. 준석이 왜 여기 와? 어머니, 오랜만이에요. 준석은 비웃듯 말했습니다. 들어가도 될까요? 미선은 마지못해 문을 열었습니다. 준석은 집안을 둘러보더니 소파에 털썩 앉았습니다. 어머니, 아버지한테 들었어요. 이 집 새 놓으셨다면서요? 그게 너랑 무슨 상관이야? 상관 있죠. 이 집 원래 아버지 명의였잖아요. 이혼할 때 위자료로 받은 거야. 그래도 원래는 아버지 거였잖아요. 준석이 비릿하게 웃었습니다. 어머니, 우리 아버지가 지금 좀 돈이 필요하세요. 이 집 좀 파세요. 뭐? 아니면 다시 아버지한테 명예 넘기시든지. 무슨 소리야? 어머니, 협조 안 하시면 곤란해요. 준석이 일어서며 미선을 압박했습니다. 이 집 어차피 어머니 혼자 쓰기 너무 크잖아요. 팔고 작은 데로 이사 가세요. 나가. 미선이 소리쳤습니다. 당장 나가. 에이, 어머니. 바로 그때 아주머니가 나가라고 하셨는데 안 들려요? 민재가 현관에서 들어왔습니다. 준석이 민재를 쳐다봤습니다. 당신은 누구세요? 저는 이 집 세입자예요. 그리고 당신 말 다 들었어요. 민재가 핸드폰을 꺼냈습니다. 녹음도 다 됐고요. 이거 경찰에 신고하면 공갈죄로 처벌받을 수 있는 거 아세요? 준석의 얼굴이 굳었습니다. 뭐야? 나가세요. 안 그러면 정말 신고합니다. 민재의 눈빛은 차가웠습니다. 준석은 악을 쓰며 현관으로 나갔습니다. 두고 봐요. 이 집 절대 못 지킬 줄 알아요. 문이 쾅 닫혔습니다. 미선은 주저앉아 울었습니다. 아주머니. 민재가 미선을 부축했습니다. 괜찮아요. 제가 있잖아요. 미선은 민재의 품에 안겨 한참을 울었습니다. 그리고 그 순간 미선은 느꼈습니다. 자신이 민재를 단순히 착한 청년 이상으로 보고 있다는 것을. 준석의 방문 이후 미선의 집 주변에 수상한 일들이 벌어지기 시작했습니다. 밤에 누군가 현관 앞을 서성이고 전화로 협박 메시지가 오고 심지어 택배로 죽은 쥐가 배달되기도 했습니다. 아주머니, 경찰에 신고해야 해요. 안 돼요. 그러면 저 사람들이 더 화낼 거예요. 미선은 겁에 질려 있었습니다. 민재는 미선을 지키기 위해 밤마다 거실에서 잤습니다. 제가 여기 있을게요. 걱정 마세요. 그리고 어느 날 밤, 미선은 화장실을 가려다가 거실에서 자고 있는 민재를 보았습니다. 소파에서 웅크린 채 자는 모습, 담요도 제대로 덮지 않은 채. 미선은 조용히 다가가 담요를 덮어주었습니다. 그리고 민재의 얼굴을 내려다봤습니다. 이에 나 때문에 고생하네. 미선의 손이 민재의 머리카락을 쓰다듬었습니다. 그 순간 민재의 눈이 떠졌습니다. 아주머니? 아, 미안해요. 깨웠어요? 아니에요. 민재가 일어나 앉았습니다. 잠이 안 와요? 응. 무서워서. 제가 있잖아요. 민재가 미선의 손을 잡았습니다. 아무 일 없을 거예요. 제가 지켜드릴게요. 미선은 민재의 손을 보았습니다. 따뜻하고 단단한 손. 자신을 지켜줄 것 같은 손. 민재 씨. 네. 고마워요. 정말. 두 사람의 눈이 마주쳤습니다. 몇 초간의 침묵. 민재가 먼저 시선을 피했습니다. 자, 자러 가세요. 내일 또 바쁠 거예요.
응. 미선은 아쉬운 듯 방으로 돌아갔습니다. 그리고 침대에 누워 가슴을 쓸어내렸습니다. 내가 무슨 생각을 하는 거야? 다음 날, 민재는 박진수를 고발하기 위한 마지막 증거를 정리하고 있었습니다. 이제 거의 다 됐어요. 다음 주에 검찰에 제출하면 끝이에요. 그럼 우리 전 남편은 감옥에 갈 거예요. 최소 10년은요. 미선은 복잡한 표정이었습니다. 그리고 민재 씨는 저요? 검찰에 증거 제출하고 나면 여기 떠나는 거죠? 민재는 대답하지 못했습니다. 네, 아마도요. 미선의 가슴이 아팠습니다. 이제 헤어지는구나. 그날 저녁, 미선은 특별히 정성을 들여 저녁을 준비했습니다. 민재가 좋아하는 음식들로. 우와, 오늘 왜 이렇게 푸짐해요? 그냥 고마워서요. 식사를 하면서 미선은 계속 민재를 쳐다봤습니다. 이 애랑 밥 먹는 것도 이제 얼마 안 남았구나. 아주머니, 왜 자꾸 쳐다보세요? 응? 아니야. 미선은 황급히 시선을 피했습니다. 식사가 끝나고 설거지를 하면서 민재 씨, 네, 여기 떠나면 가끔 연락할 수 있어요? 민재가 멈칫했습니다. 연락하고 싶으세요? 응, 그래도 우리 같이 일했잖아요. 그렇죠. 민재가 웃었습니다. 물론이죠. 연락할게요. 하지만 그 미소는 왠지 씁쓸해 보였습니다. 그날 밤 11시, 미선은 잠이 오지 않아 거실로 나왔습니다. 민재는 소파에 앉아 노트북을 보고 있었습니다. 아직도 이래요? 네, 마지막 정리 중이에요. 미선은 민재 옆에 앉았습니다. 힘들죠? 괜찮아요. 민재 씨, 네, 나 이상한 질문해도 돼요? 뭔데요? 미선은 용기를 내어 물었습니다. 민재 씨는 나이 든 여자 어떻게 생각해요? 네, 그러니까 예를 들어 나 같은 사람 말이에요. 민재는 당황한 듯 미선을 바라봤습니다. 아주머니는 좋은 분이에요. 좋은 분? 네. 따뜻하고 착하고 그뿐이야? 미선은 민재를 똑바로 바라봤습니다. 나를 여자로는 안 보여? 민재의 눈이 커졌습니다. 아주머니, 미안해. 이상한 소리 했지? 미선가 황급히 일어나려 했습니다. 하지만 민재가 미선의 손을 잡았습니다. 아주머니, 응? 저도 고민했어요. 민재의 목소리가 떨렸습니다. 아주머니를 어떻게 생각해야 할지. 민재 씨, 처음에는 그냥 집주인이라고 생각했어요. 근데 같이 지내면서 민재가 미선을 바라봤습니다. 자꾸 신경 쓰이고 보고 싶고. 근데 저는 28이고 아주머니는 60이잖아요. 민재가 고개를 숙였습니다. 이건 잘못된 거잖아요. 미선은 민재의 손을 꽉 잡았습니다. 나이가 뭐가 중요해? 아주머니, 나도 몰라. 이게 사랑인지 뭔지. 근데 분명한 건 미선의 눈에서 눈물이 흘렀습니다. 당신이 내 옆에 있으면 행복해. 당신이 없으면 외로워. 민재도 눈시울이 붉어졌습니다. 저도요. 두 사람은 서로를 바라봤습니다. 그리고 천천히 가까워졌습니다. 바로 그때 화광 현관문이 박살나며 누군가 들이닥쳤습니다. 찾았다. 박진수였습니다. 그 뒤로 준석과 건장한 남자 둘이 따라 들어왔습니다. 당신들 내 통장 훔쳤지? 진수가 미선을 노려봤습니다. 전 남편. 닥쳐. 그 통장 어디 있어? 없어요. 민재가 미선을 뒤로 감싸며 나섰습니다. 여긴 누구야? 진수가 민재를 쳐다봤습니다. 새로 꼬신 남자? 에이,
늙은이가 창피한 줄도 모르고. 입 조심하세요. 민재의 눈빛이 차가워졌습니다. 지금 불법 침입한 거 아세요? 불법 침입? 진수가 비웃었습니다. 여긴 원래 내 집이었어. 내가 왜 불법 침입이야? 이혼할 때 아주머니한테 넘긴 집입니다. 그래도 내 거야. 진수가 소리를 지르며 미선에게 다가왔습니다. 통장 내놔. 안 그러면. 진수의 손이 미선의 팔을 움켜쥐었습니다. 아! 미선가 비명을 질렀습니다. 그 순간 민재가 진수의 손목을 잡았습니다. 손 떼세요. 이 새끼가. 진수가 민재를 밀쳤습니다. 하지만 민재는 꿈쩍도 하지 않았습니다. 경고합니다. 지금 당장 나가세요. 아니면 어쩔 건데? 경찰 부릅니다. 민재가 핸드폰을 꺼냈습니다. 아! 진수가 뒤에 있던 남자들에게 신호했습니다. 저놈 핸드폰 빼앗아. 두 남자가 민재에게 달려들었습니다. 민재는 침착하게 한 명의 팔을 비틀고 다른 한 명을 밀쳐냈습니다. 으악! 남자들이 바닥에 나뒹굴었습니다. 뭐야? 진수가 놀라 뒷걸음질 쳤습니다. 당신, 누구야? 저는 강민재입니다. 민재가 주머니에서 신분증을 꺼냈습니다. 전직 검사였고 지금은 당신을 고발하려고 증거를 모으고 있었죠. 진수의 얼굴이 하얗게 질렸습니다. 검사? 네. 박진수 씨, 당신은 횡령죄로 고발될 겁니다. 민재가 서류를 내밀었습니다. 증거는 이미 다 확보했어요. 비자금 통장, 횡령 내역, 부동산 명의 세탁까지. 이런. 진수가 준성을 받습니다. 준서가 어떡하냐? 준석도 당황한 표정이었습니다. 아버지, 저도. 우리 도망가자. 진수가 현관으로 달려갔습니다. 하지만 현관 앞에는 이미 경찰들이 대기하고 있었습니다. 박진수 씨 횡령 및 폭행 혐의로 체포합니다. 안 돼. 놔줘. 진수는 발악했지만 소용없었습니다. 수갑이 채워지고 경찰차로 끌려갔습니다. 준석과 다른 남자들도 함께. 아주머니. 민재가 미선에게 달려왔습니다. 괜찮으세요? 다친 데는 없어요? 미선은 민재를 보며 눈물을 흘렸습니다. 민재 씨, 울지 마세요. 이제 끝났어요. 민재가 미선을 안았습니다. 이제 안전해요. 미선은 민재의 품에서 한참을 울었습니다. 경찰들이 현장 조사를 마치고 떠났습니다. 미선과 민재는 거실에 앉아 있었습니다. 정말 끝난 거예요? 네. 박진수는 최소 10년은 감옥에 있을 거예요. 민재가 미선의 손을 잡았습니다. 이제 평화롭게 사실 수 있어요. 그럼 민재 씨는? 미선가 조심스럽게 물었습니다. 이제 떠나는 거죠? 민재는 대답하지 못했습니다. 사실은요. 민재가 고개를 숙였습니다. 저도 여기 더 있고 싶어요. 정말? 네. 아주머니랑 함께 있고 싶어요. 미선의 눈이 커졌습니다. 근데 민재가 미선을 바라봤습니다. 사람들이 뭐라고 할까봐 걱정돼요. 나이 차이가 너무 나잖아요. 나이가 뭐가 중요해? 미선가 민재의 손을 꽉 잡았습니다. 내가 행복하면 되는 거잖아. 아주머니, 나는 당신이랑 있으면 행복해요. 그걸로 충분해요. 민재의 눈에서 눈물이 흘렀습니다. 저도요. 저도 아주머니가 좋아요. 두 사람은 서로를 껴안았습니다. 그리고 그날 밤, 미선과 민재는 처음으로 서로의 진심을 나눴습니다. 다음 날 아침, 미선은 행복한 마음으로 일어났습니다. 옆에는 민재가 자고 있었습니다. 정말 꿈 같아. 미선은 민재의 얼굴을 바라보며 미소 지었습니다.
하지만 현실은 녹록지 않았습니다. 며칠 후 미선는 마트에서 일하고 있었습니다. 저기 미선 씨, 동료가 속삭였습니다. 소문 들었어요? 무슨 소문? 미선 씨 집에 젊은 남자 산다면서요? 그것도 20대? 미선의 얼굴이 굳었습니다. 누가 그런 소리를? 동네 사람들이 다 알아요. 미선 씨 늙은이가 어린애 꼬셨다고. 뭐라고? 제 말은 그게 아니고요. 동료가 난처한 표정을 지었습니다. 사람들이 좀 이상하게 봐요. 나이 차이가 너무 나잖아요. 미선은 할 말이 없었습니다. 퇴근 후 집에 돌아왔을 때 민재가 기다리고 있었습니다. 아주머니, 왜 얼굴이 안 좋아요? 아니야, 괜찮아. 무슨 일 있어요? 민재가 걱정스럽게 물었습니다. 미선은 결국 마트에서 있었던 일을 말했습니다. 사람들이 우리를 이상하게 본대. 민재의 표정이 어두워졌습니다. 역시, 민재 씨 미안해요. 내가 당신 인생 망치는 것 같아서. 아니에요. 민재가 미선의 손을 잡았습니다. 전 상관없어요. 사람들이 뭐라든. 하지만, 아주머니, 전 진심이에요. 아주머니를 사랑해요. 민재의 눈은 진지했습니다. 나이 따위는 중요하지 않아요. 미선는 눈물이 났습니다. 고마워요. 하지만 세상의 시선은 점점 더 따가워졌습니다. 동네 사람들은 미선을 보며 수군거렸습니다. 저 나이에 창피한 줄도 모르고 젊은 애 돈이나 뜯어먹으려는 거 아냐? 심지어 미선의 딸까지 찾아왔습니다. 엄마, 이게 무슨 짓이야? 수진아, 엄마 나이가 몇인데 20대 남자랑. 수진이 소리를 질렀습니다. 창피해서 어떻게 다녀? 친구들한테 뭐라고 말해? 수진아, 엄마는. 엄마, 정신 차려. 저 남자 엄마 재산 노리는 거야. 아니야. 미선가 소리쳤습니다. 민재는 그런 애가 아니야. 엄마가 뭘 알아? 수진이 비웃었습니다. 아빠랑 이혼하고 정신 나간 거지. 그래서 저런 애랑. 나가. 미선가 문을 열었습니다. 당장 나가. 엄마, 나가라고. 수진은 울면서 나갔습니다. 문이 닫히고 미선은 주저앉아 울었습니다. 민재가 방에서 나와 미선을 안았습니다. 아주머니, 제가 떠날까요? 뭐, 제가 있으면 아주머니만 힘들잖아요. 안 돼. 미선가 민재를 꽉 잡았습니다. 떠나지 마. 제발. 하지만 나는 당신이 필요해요. 당신 없으면 못 살아요. 미선은 민재를 똑바로 바라봤습니다. 사람들이 뭐라든 자식이 뭐라든 나는 당신이랑 살고 싶어요. 민재의 눈에서 눈물이 흘렀습니다. 저도요. 저도 아주머니랑 살고 싶어요. 두 사람은 서로를 끌어안았습니다. 1년이 지났습니다. 미선아 민재는 여전히 함께 살고 있었습니다. 세상의 시선은 여전히 차가웠지만 두 사람은 개의치 않았습니다. 민재는 다시 검사로 복직했습니다. 박진수 사건을 성공적으로 마무리한 공로를 인정받은 것이었습니다. 아주머니, 다녀올게요. 응, 조심해요. 민재는 매일 아침 미선에게 뽀뽀를 하고 출근했습니다. 미선은 민재를 배웅하고 집안일을 했습니다. 그리고 민재가 돌아오면 함께 저녁을 먹고 TV를 보고 이야기를 나눴습니다. 평범하지만 행복한 일상이었습니다. 어느 날 저녁, 아주머니, 제가 드릴 게 있어요. 민재가 작은 상자를 꺼냈습니다. 뭐예요? 상자를 열자 반지가 들어 있었습니다. 이건 결혼해요, 아주머니. 민재가 미선의 손을 잡았습니다. 정식으로 부부가 되고 싶어요. 미선은 눈물을 흘렸습니다. 민재 씨, 나는 늙은이에요. 당신은 젊잖아요. 그게 뭐 어때서요? 민재가 웃었습니다.
저는 아주머니가 좋은걸요. 하지만 사람들이 신경 안 써요. 민재가 미선에게 반지를 끼워 주었습니다. 우리 행복하면 되는 거예요. 미선은 민재를 끌어안았습니다. 고마워요. 정말 고마워요. 결혼식은 조촐하게 치렀습니다. 하객은 많지 않았습니다. 미선의 딸 수지는 오지 않았습니다. 하지만 몇몇 친구들과 민재의 동료들이 축하해 주었습니다. 아주머니, 아니 여보. 민재가 환하게 웃었습니다. 우리 행복하게 살아요. 응, 그래요. 신혼여행은 제주도로 갔습니다. 두 사람은 바다를 보며 손을 잡고 걸었습니다. 여보, 저기 봐요. 민재가 석양을 가리켰습니다. 예쁘다. 여보가 더 예뻐요. 에이, 뭘. 두 사람은 웃으며 서로를 안았습니다. 그리고 2년 후, 미선은 63이 되었습니다. 민재는 30이 되었습니다. 여전히 나이 차이는 컸지만 두 사람의 사랑은 변하지 않았습니다. 여보, 저 왔어요. 민재가 퇴근하고 집에 들어왔습니다. 응, 어서 와요. 저녁 거의 다 됐어요. 미선과 앞치마를 두른 채 웃었습니다. 오늘 뭐해요? 당신이 좋아하는 김치찌개요. 와, 좋아요. 민재는 미선을 뒤에서 껴안았습니다. 여보, 사랑해요. 나도요. 저녁을 먹으면서 민재가 말했습니다. 오늘 회사에서 또 승진 제안 받았어요. 진짜? 축하해요. 다 여보 덕분이에요. 민재가 미선의 손을 잡았습니다. 여보가 옆에 있어서 힘이 나요. 무슨 소리예요? 당신이 잘해서 그런 거지. 아니에요. 진짜예요. 민재가 진지하게 말했습니다. 제가 검사 그만뒀을 때 저는 인생이 끝났다고 생각했어요. 근데 여보를 만나고 민재의 눈에 눈물이 맺혔습니다. 다시 살아야겠다고 생각했어요. 여보를 행복하게 해주고 싶어서요. 미선도 눈물을 흘렸습니다. 나도 그래요. 이혼하고 나서 내 인생은 끝났다고 생각했어요. 근데 당신을 만나고 다시 행복해졌죠? 응. 두 사람은 서로를 바라보며 웃었습니다. 그날 밤, 미선은 침대에 누워 천장을 바라봤습니다. 옆에는 민재가 자고 있었습니다. 정말 꿈만 같아. 미선은 민재의 손을 잡았습니다. 따뜻한 손, 자신을 지켜줄 손. 고마워요, 민재 씨. 내 인생에 와줘서. 에필로그. 여러분, 인생 참 알다가도 모르겠습니다. 61살에 이혼당하고 혼자 살아야 할 줄 알았던 제가 28살 청년과 사랑에 빠질 줄 누가 알았겠습니까? 사람들은 말합니다. 나이 차이가 너무 난다고, 창피하다고, 정신 나갔다고. 하지만 저는 압니다. 진짜 사랑에는 나이가 중요하지 않다는 것을요. 중요한 건 서로를 얼마나 아끼고 존중하고 사랑하느냐입니다. 저희 남편 민재는 저를 존중합니다. 제 의견을 소중히 여기고 제 감정을 배려하고 저를 한 명의 인간으로 대합니다. 나이가 많다고 무시하지 않고 여자라고 함부로 대하지 않습니다. 그것이 진짜 사랑입니다. 혹시 지금 이 순간에도 나이 때문에, 외모 때문에, 환경 때문에 사랑을 포기하고 계신 분이 있나요? 포기하지 마세요. 진짜 사랑은 나이를 뛰어넘습니다. 저를 보세요. 예순의 사랑을 다시 시작한 제가 이제는 세상에서 제일 행복한 사람이 됐습니다. 당신도 할 수 있습니다. 용기를 내세요. 세상의 시선 따위는 신경 쓰지 마세요. 당신이 행복하면 그것이 정답입니다. 긴 이야기 끝까지 시청해 주셔서 감사합니다. 구독하고 함께 이야기해 주세요. 우리 세대의 사연은 우리가 남깁니다. 그리고 사랑은 나이를 묻지 않습니다.